बेहद के बेहद की परम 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 महाशांति है, महाशांति है, महाशांति। विश्व परिवर्तक, विश्व कल्याणकारी, ऐसी श्रेष्ठ आत्माएं बाप के दिल तक तनशीन, जान के नूर अंधकार को मिटाने वाले, भारत को स्वर्ग बनाने वाले, भारत को लाइट हाउस बनाने वाले, ऐसे विशेष बच्चों को, सेवादारी बच्चों को, सेवादारी माँ का जहाँ प्यारा और नमस्ते। आज मैं थोड़ी सी भारत के कल्याण की वाणी पढ़ती हूँ। वाणी में भी बहुत कुछ बताया हुआ है। हर एक श्रेष्ठ बाप के बच्चे बनने के कारण बाप के वर्षे के अधिकारी हैं। तो इतने सब अधिकारी बच्चों को देख बाप को खुशी होती है। एक एक बच्चा कुल दीपक है, विश्व परिवर्तन करने के निमित्त आत्मा है। हर एक चमकता हुआ सितारा विश्व को रोशनी देने वाला है। हर एक के भाग्य की अविनाशी लकीर मस्तक पर दिखाई दे रही है। ऐसा श्रेष्ठ संगठन विश्व में एक मत, एक राज्य, एक धर्म की स्थापना करने के दृढ़ संकल्पधारी बाप ऐसे बच्चों को देखकर खुश होते हैं। हम सभी अपने विश्व को, देश को, विश्व को और भारत देश को व सुख शांति के लिए भटकती हुई आत्माएं अर्थात अपने भाई बहनों को सुख और शांति का अधिकार अवश्य दिलाएंगे। अपने विश्व को फिर से सुख शांतिमय संसार बनाएंगे। यही दृढ़ संकल्प है ना? इतना बड़ा संगठन क्या नहीं कर सकता? एक तो श्रेष्ठ आत्माएं, पवित्र आत्माएं हो, पवित्रता की शक्ति है। दूसरा मास्टर सर्वशक्तिमान होने के कारण सर्वशक्तियां साथ हैं। संगठन की शक्ति है, साथ साथ त्रिकालदर्शी होने के कारण जानते हो कि अनेक बार नहीं, ये विश्व हम विश्व परिवर्तक हैं, हम विश्व परिवर्तक आत्माएं हैं। होंगे या नहीं होंगे ये क्वेश्चन ही नहीं उठता। निश्चय बुद्धि विजंती, ऐसे अनुभव करते हो ना? सुख का संसार अभी आया कि आया? विश्व के मालिकों को विश्व का राज्य निश्चित ही प्राप्त हुआ पड़ा है। सबको खुशखबरी सुनाओ, जिस बात के आप सपने देख रहे हो कि ऐसा होना चाहिए, कि चाह हम पूर्ण कर दिखाएंगे, क्या ऐसा सोचते हो ना? जिस बात के आप स्वप्न देख रहे हो ना कि ऐसा भारत होना चाहिए, उस चाह हम पूर्ण करके दिखाएंगे। देश को श्रेष्ठ बनाकर दिखाएंगे, पूरे भारतवर्ष को श्रेष्ठ बना के दिखाएंगे। ऐसा माला माल बनाएंगे जो न कोई अप्राप्ति हो और अप्राप्ति के कारण सर्व समस्याएं हो। यही दृढ़ संकल्प सभी को फिर सुनाओ नहीं, लेकिन परिवर्तन का सैंपल बनकर दिखाओ। क्योंकि सब तरफ से विश्वास दिलाने के नारे सबने बहुत सुने, इतने सुने हैं जो सुनकर विश्वास ही निकल गया। क्या कितने नारे सुने हैं? 84 सालों से नारे सुनते आ रहे हैं, लेकिन सुनते सुनते विश्वास ही चला गया कि ऐसा भगवान आएगा, भगवान है। ऐसा कहने वाले बहुत देख देख सत्य को भी धोखा समझ रहे हैं। क्या सत्य को भी धोखा समझ रहे हैं? इसलिए सिर्फ कहना नहीं है, मुख बोले नहीं, लेकिन आपके जीवन की श्रेष्ठता बोले। आप एक एक होलियंस की पवित्रता की झलक चलन से दिखाई दे। आप सबकी श्रेष्ठ स्मृति समर्थी ना उम्मीद आत्माओं को उम्मीदवार बनाए। और आगे
अब बेचारे भक्त फल चराते चराते थक गए हैं। इतने जो फल चढ़ाए हैं ना, तो उनको रिटर्न मिलना चाहिए ना। तो उनको रिटर्न में क्या देंगे? उनको रिटर्न में बाप से मिलाएंगे। सदा अपने श्रेष्ठ जीवन द्वारा अनेकों को जीवन बनाने वाले सर्व भारतवासियों के सर्व अपने श्रेष्ठ जीवन द्वारा अनेकों की जीवन बनाने वाले सर्व भारतवासियों की श्रेष्ठ सुखी संसार की शुभकामना पूर्ण करने वाले, घर घर में श्रेष्ठ चरित्र का दीपक जगाने वाले, सदा अप्राप्त आत्माओं को प्राप्ति कराने वाले, ऐसे दृढ़ संकल्पधारी निश्चित विजयी श्रेष्ठ आत्माएं, इनका जो विजय है वो निश्चित है। ऐसी आत्माओं को बहुत बहुत याद प्यार हो। नमस्ते। परम शांति। बेहद परम महाशांति बेहद माँ बेहद పిల్లలకి ఈ రోజు భారత దేశం యొక్క కళ్యాణం చేయండి అనేటువంటి వాణి ఏదైతే ఉందో అది చదివి వినిపిస్తాను। దీంతో చాలా మంచి మంచి పాయింట్స్ చెప్పారు। ప్రతి ఒక్కరూ కూడా శ్రేష్టమైనటువంటి బాపు బిడ్డలుగా అగుటకు వాళ్ళకు వరదానం ఇవ్వటానికి బాపు యొక్క వరదానాన్ని పొందటానికి అధికారులు, అది మనం బేహద పిల్లల ద్వారా ఇచ్చేదే ఉంది। దీని గురించి విందాము। అచ్చా బేహద్కే బేహద్ పరం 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 మహాశాంతి హై మహాశాంతి హై మహాశాంతి హై। విశ్వ పరివర్తక విశ్వ కళ్యాణకారి శ్రేష్టమైన ఆత్మలకి, బాపు హృదయ సింహాసనం మీద ఉండేటువంటి ఆత్మలకి, విశ్వం మొత్తానికి నూరు వెలుగుని ఇస్తూ అంధకారాన్ని తొలగించే పిల్లలకి, భారతదేశాన్ని స్వర్గంగా తయారు చేసే పిల్లలకి, భారత్ లైట్ హౌస్గా భారతదేశాన్ని లైట్ హౌస్గా తయారు చేసే పిల్లలకి, విశేషమైన ఆత్మలకి, సేవాదారి పిల్లలకి, సేవాదారి మా యొక్క ప్రిస్మృతులు మరియు నమస్తే। ఈరోజు కొద్దిగా నేను భారతదేశం యొక్క కళ్యాణం సంబంధించినటువంటి వాణి యొక్క మహావాక్యాలు వినిపిస్తాను అంటున్నారు మా। ప్రతి ఒక్కరూ కూడా బాపుకు శ్రేష్టమైన పిల్లలే అయిన కారణం వల్ల మరి బాపు నుండి వరదానం అందరికీ సమానంగా లభించాలి। ఈ వరదానం మరి అధికారి పిల్లలు పొందాలి అంటే బేహద పిల్లలు ఇవ్వాలి, బాపు ద్వారా వరదానాన్ని ఇప్పించాలి। ఎప్పుడైతే అందరూ అధికారి ఆత్మలుగా అవుతారు, బాపు వారిని చూసి ఖుషి అవుతారు। ఒక్కొక్క బిడ్డ కూడా కుల దీపకులు, విశ్వ పరివర్తన చేయుటకు నిమిత్తమైన ఆత్మలు। ప్రతి ఒక్క ఆత్మ మరి మెరిసేటువంటి నక్షత్రం, విశ్వానికి వెలుగునిచ్చేటువంటి వాళ్ళు బేహదు నక్షత్రాలు, కాబట్టి బేహదు విశ్వానికి వెలుగునిచ్చేవాళ్ళు। ప్రతి ఒక్కరూ కూడా భాగ్యాన్ని అవినాశిగా తయారు చేసుకునే వాళ్ళు, భాగ్య రేఖలను మస్తకం మీద పొందినటువంటి వాళ్ళు, ఇది అందరికీ చూపించేవాళ్ళు। ఇలాంటి శ్రేష్టమైనటువంటి సంఘటన విశ్వం లోపల ఒకే మతము, ఒకే రాజ్యము, ఒకే ధర్మము, ఒకే రాజ్యంగా స్థాపన చేసేయాలి అనేటువంటి దృఢ సంకల్పధారిగా ఉంటారు। ఇలాంటి పిల్లల్ని చూసి బాపు కూడా ఖుషి అవుతూ ఉంటారు। మీరందరూ కూడా తమను విశ్వ సేవాదారి, విశ్వ కళ్యాణకారి ఆత్మలుగా భావిస్తూ ఉన్నారు కదా। భారతదేశంలో సుఖము శాంతి కొరకు మరి అందరూ భ్రమిస్తూ ఉన్నారు। అలాంటి ఆత్మలకు, మీ యొక్క సోదరి సోదరులకు కూడా మీరు సుఖము శాంతిని ఇస్తూ మరి వాళ్ళ అధికారం వారికి ఇప్పించాలి। మీరు విశ్వమునకు మరల సుఖము శాంతిమయ ప్రపంచంగా తయారు చేయాలి, ఇదే దృఢ సంకల్పం తీసుకోండి। ఇది శ్రేష్టమైనటువంటి సంఘటన। మరి ఇలాంటి శ్రేష్ట ఆత్మలకి, పవిత్రమైనటువంటి ఆత్మలకి, పవిత్రత శక్తి కలిగినటువంటి ఆత్మలకి, మాస్టర్ సర్వశక్తివాన్గా అయినటువంటి ఆత్మలకి సర్వశక్తులు సదా తోడుగా ఉంటారు। వీరు సంఘటిత శక్తితోటి ఈ విధమైనటువంటి బేహద సేవ, విశ్వ సేవ చేయాలి। దీనితో పాటు త్రికాలదర్శిగా అయిన కారణం వల్ల మనము విశ్వ పరివర్తక ఆత్మలం, విశ్వ సేవాధారి ఆత్మలము అయ్యి ఉండాలి। ఈ క్వశ్చన్ అనేది అంటే ఇది సక్సెస్ అవుతుందా కాదా అనేటువంటి డౌట్ రాకూడదు,
నిశ్చయ బుద్ధి విజయంతి అంటారు. ఇలాంటి అనుభవం చేసుకుంటూ ఉండండి. సుఖము శాంతి ఇప్పుడు మీరు పొందేదే ఉంది, వచ్చేదే ఉంది. అందరికీ విశ్వానికి మాలికులై విశ్వరాజ్యము పొందటానికి మరి మీరు నిమిత్తమై ఉన్నారు. ఇది నిశ్చింతగా తప్పకుండా జరుగుతుంది. అందరికీ కూడా శుభవార్త వినిపించండి. ఒక విషయం మీరు సదా స్మృతిలో ఉంచుకోండి, ఏదైతే మనం సంకల్పం చేస్తూ ఉంటామో కోరిక అది పూర్తిగా నెరవేరే చూపుతుంది. కాబట్టి మీరు ఏ విషయాన్నైతే మరి చూస్తూ ఉన్నారు భారతదేశం గురించి, దానికి విశ్వశాంతి విశ్వకుండంగా తయారు చేయాలి, శాంతి కుండంగా. ఈ యొక్క కోరిక మీరు పూర్తిగా సాధనతోటి సాధించగలరు. దీన్ని దేశాన్ని శ్రేష్టంగా తయారు చేసి చూపించండి, పూర్తిగా భారతదేశం శ్రేష్టంగా తయారై చూపించండి. అంటే భారతదేశం సంపన్నంగా తయారు చేయండి. ఏదైనా సరే అప్రాప్తి అన్నమాట లేదు మీ యొక్క బ్రాహ్మణుల యొక్క ఖజానాలో. అప్రాప్తి ఉన్న కారణం వల్ల అన్ని సమస్యలే వస్తూ ఉంటాయి. దృఢ సంకల్పం అందరికీ కూడా వినిపించండి, వినండి. ఇలాంటి పరివర్తన అనేది కావాలి. పరివర్తన శాంపుల్గా తయారు చేసి చూపించండి. అన్ని వైపుల నుండి మీరు అందరికీ విశ్వాసాన్ని ఇప్పించండి. ఈ యొక్క నినాదాన్ని చేసి చూపించండి, అందరూ వింటారు కూడా. విని వారికి కూడా విశ్వాసం అనేది కలుగుతూ ఉంటుంది, ఈ యొక్క నినాదము చాలా బాగుంది అని. 84 సంవత్సరాల నుండి అన్నీ వింటూనే వస్తూ వచ్చారు, కానీ వింటూ వింటూ విశ్వాసం కూడా ఒక్కోసారి సడలిపోతూ ఉంటుంది. భగవంతుడు వచ్చాడు, భగవంతుడు వచ్చాడు అనేటువంటి నినాదం బీకేలో చెప్పడం జరిగింది. ఆ మాట చూస్తూ ఉన్నారు, కానీ ఏదైతే వినాశనం అంటూ ఉన్నారో అది కాలేదు. సత్యం చెప్పడం లేదు, మోసం చేస్తున్నారు అని భ్రమపడుతూ ఉన్నారు. సత్యాన్ని కూడా మోసంగా అనుకుంటూ ఉన్నారు. ఇప్పుడు మనం పరమ సత్యం చెప్తున్నాము విశ్వ పరివర్తన గురించి, ఇది కూడా నమ్మటం లేదు. అందుకనే కేవలం చెప్పడం కాదు, చేసి చూపించేవాళ్ళు అని. నోటితోటి చెప్పడం కాదు, మీరు మీ జీవితాన్ని శ్రేష్టంగా తయారు చేసుకునేవాళ్ళు. ఒక్కొక్కరు కూడా మీరు హోలీ హంసలై పవిత్రత యొక్క మెరుపుతోటి అందరికీ పవిత్రతను చూపించండి. మీరందరి యొక్క శ్రేష్ట స్మృతి, సమర్థమైన స్మృతి, అవిశ్వాసం ఉన్నటువంటి ఆత్మలకు కూడా విశ్వాసం కలిగించేవాళ్ళుగా చేస్తూ ఉంటుంది. భక్తులు అయితే మొత్తుకుంటూనే ఉన్నారు, అయ్యో పాపం, మొత్తుకొని అరిసి అరిసి కేకలు పెడుతూ అలసిపోయారు. అందుకనే ఫలితం అనేది లభించటం లేదు. రిటర్న్గా మీరు మనం ఇప్పుడు చెయ్యాలి. రిటర్న్గా ఏమిస్తాము అంటే బాపుని కలపటమే. బాపు యొక్క వారసత్వానికి వాళ్ళకు అధికారులుగా వాళ్ళను తయారు చేయటమే, బాపు దగ్గరికి చేర్చటమే. సదా తమ యొక్క శ్రేష్ట జీవితం ద్వారా అనేక మంది జీవితాన్ని తయారు చేసేటువంటి ఆత్మలు మీరు. కేవలం భారతవాసీయులే కాదు, శ్రేష్టమైనటువంటి ప్రపంచము అందరూ కూడా పరివర్తన కావాలి, సుఖమయ ప్రపంచం రావాలి అనే శుభ కామన శుభ భావనతోటి మనము సేవ చేస్తూ ఉన్నాం. ఇంటింటా కూడా శ్రేష్టమైనటువంటి చరిత్ర యొక్క దీపాన్ని వెలిగించేవాళ్ళు, సదా అప్రాప్తి ఆత్మలకు ప్రాప్తిని కలిగించేవాళ్ళు. ఇలాంటివంటి శ్రేష్ట సంకల్పధారి నిశ్చయ బుద్ధి విజయంతి శ్రేష్ట ఆత్మలకు, విజయీ ఆత్మలకు, నిశ్చింతగా ఉండే ఆత్మలకు చాలా చాలా ప్రియస్మృతులు మరియు నమస్తే అని చెప్తూ ఉన్నారు మా అచ్చా పరమశాంతి. బాపూజీ దశరథభాయ్ పటేల్ తెలుగు ఛానల్లో బాపూజీ చెప్పినటువంటి దివ్య సందేశాలు, అద్భుతమైనటువంటి జ్ఞానము, అనంత్భాయ్ మోటివేషన్ మరి ఇన్స్పిరేషన్ వీడియోలు మీ యొక్క మొబైల్కి, మా చెప్పినటువంటి ప్రేరణాత్మకమైన అవ్యక్త వాణీల సేవా డ్యూటీలను ఏదైతే దివ్య సందేశం ద్వారా ఇస్తూ ఉన్నారు, అవన్నీ మీరు మళ్ళా మీ మొబైల్కి నోటిఫికేషన్ రూపంలో పొందాలి అంటే మా యొక్క ఛానల్ని సబ్స్క్రైబ్ చేసి గంట సింబల్ని ప్రెస్ చేయటం మర్చిపోవద్దు. అప్పుడు మీరు అన్ని వీడియోలని చూడగలుగుతారు, ఏ రోజుకు ఆ రోజు అప్డేట్గా వచ్చేస్తూ ఉంటాయి. ఇంకా డైరెక్ట్గా ప్లేలిస్ట్లోకి వెళ్ళినా మీతో చాలా వీడియోలు ఉన్నాయి, ఓపెన్ చేసి చూసినట్లయితే అద్భుత జ్ఞానాన్ని మీరు పొందగలుగుతారు. అచ్చా నమస్తే, ధన్యవాదాలు. పరం మహా శాంతి.